హే గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను మధు. ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టు వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి అండ్ అలాగే షేర్ చేయండి. సో ఈరోజు మనం మీ తమ్నైల్లో చూసినట్టుగా ఫ్రిడ్జ్ హంట్ కోసం వెళ్తున్నాము ఆఫ్టర్ లాంగ్ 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 సరే, ఏ ఫ్రిడ్జ్ కొనబోతున్నాం నానే? వెళ్ళి చూద్దామా, చూసినా డిసైడ్ చేద్దామా, మైండ్లో ఏమైనా ఉందా లేకపోతే 150 లీటర్స్ పాతది రెడ్ కలర్ ఒకటి సెకండ్ హ్యాండ్లో అది కూడా దుర్మార్గుడా. ఓకే, అంత సీన్ లేదులేండి, అంత ఇప్పుడే అనుకోవడానికి ఏం లేదు. ఆల్రెడీ అనుకున్నాము ఎలాంటిది తీసుకోవాలో. బట్ ఒకసారి బయటకు వెళ్ళి చూసి ఇప్పుడు ఆఫర్స్ ఏమైనా ఉన్నాయేమో అవి కూడా చూసుకొని దాన్ని బట్టి డిసైడ్ అవ్వాలి. సో యా, లెట్స్ గో దేర్ అండ్ సీ. ఏమైనా ఆఫర్స్ ఉంటే కనుక మీకు కూడా చూపిస్తాను. నాకు కూడా ఒక ఐడియా వస్తుంది కదా ఆన్లైన్లోనూ బయటికి తేడాలు ఏమైనా ఉన్నాయా లేదా అని చెప్పి. సో అందుకని వెళ్తున్నాం అనమాట. సో ఇంకెందుకు ఆలస్యం, మీరు కూడా మాతో పాటు వచ్చేయండి. మరి నా బండి కూడా తుడిచేవా? గోర్ చుట్టేసిందా? అంతే, నీ బండి అయితే తుడుచుకుంటావు, నా బండి ఏం పాపం చేసింది? నీ ఫుడ్ నేను తింటున్నా, నువ్వు తింటున్నావా? ఏంటి? నీ ఫుడ్ నేను తింటున్నా, నువ్వు తింటున్నావు. నేను అమ్మేసి కొత్తది ఎప్పుడో తీసుకోమని 4 సంవత్సరాలు చెప్తున్నాను, నువ్వు అది తీసుకోవట్లేదు. అది నా కష్టార్జితం, నేను ఎందుకు మారుస్తా? నేను కొనుక్కొచ్చుకున్నాను, పక్కన అది అడుక్కొచ్చుకున్నాను. నువ్వు కొనుక్కున్నావు, నేను మార్చున్నది బాగా పని చేస్తుంది కాబట్టి నేను ఉంచుకున్నావు. సర్లే, అది కాదు మ్యాటర్. తుడుస్తావు తుడవ్వా? పుచ్చకాయ సరే, తొందరగా తుడు, స్టార్ట్ చేయి. కానీ పడుకోవడానికి బ్లాక్ చాలా బాగుంది. మొత్తం నేనే కనిపిస్తున్నాను, బ్లాక్లా కనిపించట్లేదు. బాష్ నేను వాటర్ డిస్పెన్సర్ వచ్చిందా? అంతేనా? ఇది 2 లీటరా 4 లీటర్? ఓకే. ఓ, అది ప్రెస్సా? ఎలా తీసారు? కాదు కాదు, పెట్టే లోపలికి. నేను ఇందాక ఇలా అన్నాను, నువ్వు ఎలా అన్నావు? ఓకే, లాగకుండా దీంతో ఇది దీంట్లో అంతెత్తుందా? ఇది కూడా బాగానే ఉంది. పొడిగి ఎక్కువ, నేను ఏమైనా పెట్టి ఎదుర్కో. ఇలా లోపల అంతా ఏం పెట్టామో కాకపోతే స్పేస్ ఎక్కువ, ఆక్యుపై చేయాలి. ఇట్లా వీటిలాగా వైడ్గా కాకుండా ఇట్లా నిలువుగా టాల్గా. నైస్, యాక్చువల్లీ ఐడియా బాగుంది. వర్టికల్గా ఉంది. నాలా హైట్ ఉన్న వాళ్ళు వర్కౌట్ చేసుకోవచ్చు. హైట్ ఉన్నావా? బాగుంది. వెజిటేబుల్ కంపార్ట్. ఫ్రీజర్ దాన్ని కూడా సపరేట్గా ఇచ్చారు ఇక్కడ. ఫ్రీజర్, ఐస్ క్యూబ్స్ కాదు, ఇది కర్డ్ సెటర్ ఏమో. ఫ్రీజర్, ఐస్ క్యూబ్స్. ఓకే, లోపల నుంచి ఉంది. వాటర్ ఇక్కడ నుంచి వేస్తాం. ఓకే.
ఐస్ క్రీమ్ మేబీ ఇలాంటి వస్తుందేమో కదా క్యూబ్. ఐస్ క్యూబ్స్ మొత్తం చేయకుండా క్యూబ్స్ అన్ని బయట తీసుకో. ఓ ఇందాక మనం బయట నుంచి ఓపెన్ చేసింది ఇదేనా? ఓకే. 845 లీటర్స్. చాలా పెద్దదా? డీప్ ఎక్కువ? ఇంతేనా? ఇంకా డబుల్ డోర్లో వేరే బ్రాండ్స్ ఏం లేవా? అమెజాన్ ఉందా? అమెజాన్ బేసిక్స్ అలాంటివి ఉన్నావా ఇక్కడ? అమెజాన్ బేసిక్స్ ఉందేమో అడిగా. ఓకే. Samsung LG wash Bluetooth Voltas. ఓకే. 5 brands. వాటర్ డిస్పెన్స్, ఐస్ వాటర్. ఐస్ వాటర్, క్యూబ్ బేస్, కల్చర్ 3 వస్తాయి అనుకోండి. Price 1800 rupees. టాటా అన్నావుగా, టాటా. Samsung కంటే కొంచెం బెటర్ వైస్ బ్రాండ్ ఇదేంటో ఐస్ క్యూబ్స్ అవన్నీ ఉంటాయి దీంట్లో. దీంట్లో ప్రిపేర్ అయ్యి ఓకే. దీంట్లో ఐస్ క్యూబ్స్ రెడీ అయిపోయి దీంట్లో పడతాయి. ఓకే. ఐస్ క్యూబ్స్ రెడీ అయ్యి దీంట్లో పడతాయి. సో ఐస్ క్యూబ్స్ అంటే ఐస్ క్యూబ్స్, వాటర్ అంటే వాటర్. ఫ్రెంచ్ డోర్ టైప్లో ఇచ్చారు. అది మీకు చాలా పాత టెక్నాలజీ ఉంది. మీకు అది హ్యాండిల్ వైస్ మీకు బీరువా టైప్ మోడల్. దీనికంటే మీకు బయట లుక్ వైజ్ మీకు 4 డోర్స్ ఇస్తుంది. ఓపెన్ చేసి 40. 2 డోర్స్ ఉంటుంది. మొత్తం లెఫ్ట్ సైడ్ ఫ్రీజర్, రైట్ సైడ్ మొత్తం రిఫ్రిజరేటర్ వస్తుంది. ఇది స్పేస్ వైజ్ క్వాలిటీ కూడా 40. రికార్డ్ చేస్తున్నావు సరిగ్గా అసలు నీ ఇష్టం ఇచ్చాను. నేను కూడా చూడాలి కదా. డబల్ డోర్ కాకుండా సింగిల్ డోర్ స్పేస్ ఉంది. నాకు నచ్చలేదు చూడటానికి కూడా. పండుగ అనిపిస్తుంది. ఇది కూడా చూడొద్దా? నానో వాటర్ డిస్పెన్సర్ ఆల్రెడీ వాటర్ ఫిల్టర్ కూడా. యూవీ నానో ఇట్స్ ఫిల్టర్. ఓపెన్ గ్లాస్ ఉన్నాను. లైట్ వేసినప్పుడు లైట్ వేసినప్పుడు వస్తుంది పవర్. మెల్లిగా. దీని తర్వాత ఎప్పుడైనా మనం హైడ్ అండ్ సీక్ ఆడుకుంటే బీభత్సంగా అంటే బీభత్సంగా ఉన్నాయి. బట్ ఆన్లైన్లో కాస్త తక్కువ అనిపిస్తున్నాయి. సో చూస్తున్నామంటే కంపేర్ చేసుకుంటున్నాము మాకు ఏది బడ్జెట్ ఫ్రెండ్లీగా ఉంటుందని. చాలా వెరైటీస్ ఉన్నాయి. అడ్డంగా, నిలువుగా, లోతుగా, కాస్త తక్కువ లోతుగా, ఇలా రకరకాలుగా ఉన్నాయి. అర్థం కావట్లేదు. సో
అంటే మనకి ఓవర్గా పెద్దది కూడా అక్కర్లేదు, సఫిషియెంట్గా మాకు సరిపోయేటట్టుగా ఉంటే సరిపోతుంది. అంటే లైక్ మేము స్టఫ్ని పెట్టుకోవడానికి మాకు ఎంత కరెక్ట్గా ఉంటుందో అంతైతే సరిపోతుంది. ఇక్కడ లైక్ 676 లీటర్స్ దాకా ఉన్నాయి, అవి లైక్ వెరీ హ్యూజ్ అనమాట. అంత అవసరం లేదు మనకి. సో అందుకని చూస్తూ ఉన్నాము. సో చూసి మళ్ళీ మీకు అప్డేట్ చేస్తాను ఏది ఫైనల్ చేస్తున్నామని చెప్పి. నీకేం నచ్చింది? వాష్ నచ్చిందా? నాకు కూడా యాక్చువల్లీ అదే నచ్చింది, చూపిస్తాం నచ్చింది. వాష్ ఫుల్ బ్లాక్, నేను మొదటి నుంచి బ్లాక్ అని పట్టుకున్నాను. సో దిస్ ఇస్ వెరీ నైస్. అంటే కరెక్ట్గా ఉంది, ఎక్కువ కాదు తక్కువ కాదు, పర్ఫెక్ట్. కాకపోతే బడ్జెట్ ఫ్రెండ్లీ కాదు. సగం ఇప్పుడు కట్టి సగం తర్వాత కడదామని చెప్తాం. యూట్యూబ్ సంథింగ్ సాంగ్స్ ఏమో ప్లే చేసుకోవచ్చు. 2 lakh ఆన్లైన్ ఆఫర్స్ ఎందుకని? ఎన్ని లీటర్స్ లోపల ఇద్దరు మనుషులు దూరంలో ఉంది స్పేస్. వీడియోలో తెలియట్లేదు కానీ లోతు 865 లీటర్స్ అంటారు. వైఫై కనెక్షన్ కెమెరా డబ్బు చూసారా? అదిగోండి ఆ 2 డాట్లు కనిపిస్తున్నాయి కదా, ఈ 2 డాట్లు కెమెరాలు అనమాట. టెక్నాలజీ సిటీ. అవ్వా వైఫై కనెక్షన్ లేదు దానికి. సో చూసాము, ఒక ఐడియా అయితే బుర్రలోకి వచ్చింది. ఇంటికి వెళ్ళి మళ్ళీ ఫిల్టర్ చేసి ఫిల్టర్లోంచి ఒకటి ఆర్డర్ పెడదాము. ఇది ఆర్డర్ పెట్టాము, ఇదే వీడియోలో మీరు లాస్ట్లో చూస్తారు. అదే సంగతి. మరి ఇంకేం వెళ్దామా? ఇంకా చూస్తున్నావా? ఓకే ఓకే, ప్రైజెస్ చూస్తున్నావా? మనకు ఆన్లైన్లో చూసిన ప్రైస్ మాత్రం ఎక్కడ కనిపించలేదు కదా నీకు ఆ రేటు? ఆల్మోస్ట్ ఆన్లైన్కి దీనికి 50,000 తేడా ఉంది. 50 to 60 టీవీ ఉంది. ఈ టీవీ ఈ టీవీది ఇది ఆన్లైన్లో 180 ఉంది. మీరు చూసారా? అది గ్లాస్ లా కనిపిస్తుంది, విజిబుల్ ఉందన్నమాట. అంటే లోపల ఏమున్నాయో మనం చూసుకోవచ్చు ఇక్కడ నుంచి. ఇది టీవీ. ఇదేం టీవీ? ఇందాక మనం ఒకటి చూసాం కదా, ఆన్లైన్లో 180 ఉంది, ఇక్కడ 270, 218, 2,80,000 కూడా చాలా డీప్ ఉంది. మినిమం 50 to 60,000 ఎక్కువ ఉంది. పర్సంటేజ్ బట్టి ఇవన్నీ ఎక్కువ ఉన్నాయి చాలా. ఇంకేం లేదు, ఇంకా రేట్లు చూసుకున్నాం కాబట్టి ఇప్పుడు ఇంటికి వెళ్ళిపోతాము. వెళ్ళిపోయి ఆన్లైన్లో మనం ఫిల్టర్ చేసుకున్నాం. ఓకేనా? సో అది గైస్, ఏందో ఫ్రిడ్జ్లు కొన్నామంటే ఇప్పుడు అదొక ఆల్మోస్ట్ ఫ్రిడ్జ్ కొనే రేట్ తోటి తులం బంగారం వచ్చేటట్టు ఉంది, అలా ఉన్నాయి రేట్లు. సో 65 ఆన్లైన్. ఇక్కడ 230 అంటే ఆల్మోస్ట్ 62,000 తేడా ఆన్లైన్కి దీనికి. ఇదైతే ఆల్మోస్ట్ 1,50,000 180 ఉంటుంది ఆన్లైన్లో. అది సంగతి. సో వీడియో చివరి దాకా చూడండి, ఏ ఫ్రిడ్జ్ కొన్నామో తెలుసుకోవాలంటే. ఓకే, బాయ్, సీ యూ గైస్. ఫైనల్లీ మన ఫ్రిడ్జ్ వచ్చేసింది. ఇదంతా ఫ్రిడ్జ్ వచ్చిన చెత్త అనమాట.
సో ఇగ్నోర్ దాట్, ఇవన్నీ తీసేయాలి. సో ఇప్పుడు మీకు మనం ఏ ఫ్రిడ్జ్ తీసుకున్నామో చూపిస్తున్నాను. టడా! ఫోకస్ బేబీ, ఫోకస్. యా, సో ఇదండి మన ఫ్రిడ్జ్. బ్లాక్ ఫ్రిడ్జ్ అండ్ వచ్చేసి డబల్ డోర్ అనమాట. ఇంకా పవర్ కనెక్షన్ ఏమి ఇవ్వలేదు. సో ఇది మన ఫ్రిడ్జ్. సో ఇది వాటర్ డిస్పెన్సర్ అనమాట. సో యా, ఇది అన్నమాట సంగతి. సో ఫైనల్లీ ఇది మన కొత్త ఫ్రిడ్జ్ అనమాట. సో ఫ్రిడ్జ్ వచ్చేసింది, అమ్మయ్య. సో నెక్స్ట్ ఏంటి, ఫ్రిడ్జ్తో రండి చేయాలిగా మరి. అంటే నిజం చెప్పాలంటే ఫస్ట్ థింగ్ ఐఎమ్ వెరీ హ్యాపీ. ఇట్స్ లైక్ వన్ ఆఫ్ మై డ్రీమ్ ఫ్రిడ్జ్ అనమాట, ఇట్లా పెద్ద ఫ్రిడ్జ్ కొనుక్కోవాలని. సో యా, అందుకని ఫైనల్గా కోరిక తీరింది. పెద్ద ఫ్రిడ్జ్ కావాలన్న కోరిక. దట్టు యాక్చువల్గా మీరు వీడియోలో చూసుంటే కనుక బజాజ్ ఎలక్ట్రానిక్స్కి వెళ్ళాము, చాలా తిరిగాము. చాలా అంటే చాలా మోడల్స్ ఉన్నాయి అక్కడ, అండ్ రేట్స్ కూడా బీభత్సంగా ఉన్నాయి. సో ఇంకా ఇంటికి వచ్చి మొత్తం అన్నీ ఫిల్టర్ చేసుకొని ఫైనల్గా ఇంకా ఆన్లైన్లో పెట్టామన్నమాట. సో బ్లాక్ ఫ్రిడ్జ్ కోసం ఎంత వెయిట్ చేశానో త్రూ అవుట్. దసరా సేల్ కోసం, దసరా సేల్ మొత్తం వెయిట్ చేశాను, దివాళీ సేల్ మొత్తం వెయిట్ చేశాను. బట్ బ్లాక్ మాత్రం ఆన్లైన్ చాలా రేర్గా అవైలబిలిటీ వచ్చింది. వేరే కంపెనీలో యాక్చువల్గా చూసింది, బట్ దాంట్లో అవైలబుల్గా లేదని చెప్పి ఇంకో కంపెనీ తీసుకున్నాం అనమాట. సో ఫైనల్లీ ఐ గాట్ మై బ్లాక్ డబల్ డోర్ ఫ్రిడ్జ్ అనమాట. ఇది తీసేసుకున్నాను, హ్యాపీ. సో యా, అంటే మరి యూట్యూబ్లో సాంప్రదాయం కదండి మన ఫ్రిడ్జ్ టూర్లు చేయడం. అదే చూసారా, బుర్రకు తట్టట్లేదు కూడా పదాలు. సో యా, నెక్స్ట్ అయితే ఫ్రిడ్జ్కి సంబంధించి కొన్ని ఆర్డర్ చేయాల్సినవి ఉన్నాయి. అంటే ఫ్రిడ్జ్ కంటైనర్స్ కొన్ని ఆర్డర్ చేసుకోవాలి. సో అవి ఆర్డర్ చేసి అవి వచ్చిన తర్వాత ప్రాపర్గా ఫ్రిడ్జ్ని ఆర్గనైజ్ చేసుకొని నీట్గా, సో అప్పుడు ఫ్రిడ్జ్ టూర్ చేస్తాను మీకు. సో యా, అలాంటి ఘోరాలు కూడా రాబోతున్నాయి ఫ్యూచర్ వీడియోస్లో. సో తప్పకుండా సబ్స్క్రైబ్ చేసుకుని లైక్ కొట్టి మీరు ఇలానే ఎంకరేజ్ చేస్తుంటే మరి ఇలాంటి బీభత్సమైన టూర్లు మనం చాలా ప్రదర్శించాల్సిన అవసరం ఉందన్నమాట. సో అందుకని మీరు సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి వీడియోని. అండ్ ఈ వీడియో కూడా లైక్ కొట్టండి ప్లీజ్. అండ్ చూపించాను కదా, అంటే డీటెయిల్గా చూపించకపోయినా అవుట్లుక్ చూపించాను. ఫ్రిడ్జ్లకి ఎందుకంటే ఏం చూపిస్తాను చెప్పండి. సో చూపించేసాను కాబట్టి లైక్ కొట్టేసి ఫ్రిడ్జ్ ఎలా ఉంది, కలర్ నచ్చిందా ఏంటన్న విషయం కమెంట్స్లో చెప్పండి. అండ్ యా, ఫ్రిడ్జ్ టూర్లో మళ్ళీ కలుసుకుందామే. టేక్ కేర్, బాయ్. ఐ లవ్ యూ గైస్ సో మచ్. బాయ్.